안녕하세요. 동네 약사입니다. 오늘은 코골이를 방지할 수 있는 팁 4가지를 말씀드리겠습니다. 코를 골아서 고민인 분들이 많이 있습니다. 물론 정도의 차이는 있지만 성인 2명 중 1명이 코골이를 겪는다고 합니다. 여성보다는 남성이 많고요. 여성의 경우는 폐경 이후에 50대를 넘어서면서 코를 고는 경우가 급격하게 늘어납니다. 여성 호르몬인 에스트로겐과 또 프로게스테론이 폐경 전 여성의 그 코골이를 방어해주는 어떤 기전이 있는 것으로 보입니다. 실제로 프로게스테론이 코골이 치료에 이용되기도 합니다. 내가 코를 고르면 우선 같이 생활하는 그 사람에게 주는 피해 때문에 여간 위축되지 않을 수 없는데요. 무엇보다도 본인 건강에 심각한 영향을 줄 수 있습니다. 코를 곤다는 것은 자는 동안에 호흡하는 과정에서 발생하는 어떤 소음이지요. 호흡 상태가 원활하지 않다는 표시입니다. 호흡 장애를 무릅쓰고 최대한 산소를 들이마시려는 그 무의식적인 자구 노력이 드르렁하는 그런 코골이 소음을 발생합니다. 산소가 드나드는 길이 원활치 않아서 산소 공급에 문제가 생기면 가장 취약한 장기가 심장과 뇌라고 할 수 있습니다. 생명과도 직결되어 있지요. 부족한 산소를 보상하기 위해서 필사적으로 또 과도하게 대응하다 보면 순간 혈압이 오르고 또 심장에 충격을 주고 이것이 응급 상황으로까지 갈 수도 있는 것이 코골이입니다. 경우에 따라서는 수술을 할 수도 있지만 코골이 수술이 그리 간단치 않은 그런 수술이라고 합니다. 산소를 일정한 압력으로 밀어 넣어주는 산소 마스크인 양압기가 있는데요. 다소 거추장스러운 이 장치를 매일 밤 착용하고 자는 그런 방법도 있을 수 있습니다. 수술을 하든 양압기를 착용하든 아니면 가벼운 코골이일지라도 아무튼 당신이 코를 곤다면 반드시 명심해야 하는 자가치유 방지 팁 4가지를 말씀드리겠습니다. 첫 번째로는 금연입니다. 코골이가 있는 당신이 아직도 담배를 피우고 있나요? 담배는 기도 주변 점막에 만성 염증을 유발해서 점막 부종을 일으킵니다. 부종은 공기가 몸 안으로 들어오는 길을 더욱 비좁게 만들고 또 이 좁은 통로로 공기가 비집고 들어오려니까 마치 피리를 불듯이 점막을 떨게 만들어서 코를 골게 됩니다. 더구나 담배는 혈관을 쪼그라들게 하기 때문에 호흡 장애로 인한 심장 충격을 더욱 극대화시키게 됩니다. 그리도 금연이 어려운 분들이 심장에 스텐트를 삽입한 이후에야 비로소 금연하는 경우를 보게 됩니다. 코골이가 스텐트를 삽입하는 지름길이 될 수도 있습니다. 두 번째로는 운동을 해야 합니다. 코골이는 비만하거나 또 특별히 목이 좀 짧고 굵거나 턱이 약간 작고 이 주걱턱하고는 반대로 뒤로 약간 빠진 그런 형태의 그런 체형에 잘 생깁니다. 내가 이렇게 코골이에 취약한 체형을 가지고 있으면서 코를 곤다면 더욱 적극적으로 운동을 해서 적정 체중을 유지하도록 해야 합니다. 비만하면 목 주변으로도 지방이 쌓여서 더욱 호흡기를 좁게 만들 수 있습니다. 운동을 하면 또한 폐활량이 늘어서
수면 중 다소 호흡 장애 요인이 있더라도 이를 극복하는 데 도움이 됩니다. 운동을 하면 전신 근육이 탄탄해지는 것처럼 기도 주변 조직도 탄력을 갖게 되어서 기도를 견고하게 지지해 줍니다. 수면 중에 축 처져서 호흡기를 막지 않고 긴장도를 유지하는 데 도움을 줄 수 있습니다. 세 번째로는 특별히 혀 운동입니다. 비만하면 우리 혀도 같이 비대해질 수 있습니다. 또 우리가 피로하고 몸 상태가 좋지 않으면 혀에 부종이 올 수도 있는데요. 혀나 그 편도 등이 이렇게 커지게 되면 기도가 좀 좁아지고 호흡이 어려워지게 됩니다. 수면 중에 혀가 축 처져서 숨기를 막지 않고 주변 조직의 긴장도를 높이는 운동이 있는데요. 우리 그 관악기인 오보에 연주자들에게는 코골이가 거의 없다고 합니다. 이 연주자들은 기도 주변 그 근육이 매우 단련되어 있는데요. 이에 착안해서 평소에 그 오보에는 못하더라도 노래 부르기를 많이 하는 것도 도움이 된다고 합니다. 그리고 두 번째로는 그 모음인 아, 에, 이, 오, 우 이런 모음을 반복해서 또렷하게 발음하는 연습을 자주 하는 것도 혀와 기도 주변 근육을 단련하는데 도움이 됩니다. 네 번째로는 술입니다. 술은 근육을 이완시켜서 기도 주변 조직도 모두 처지게 합니다. 수면제 같은 이런 약물도 마찬가지로 근육을 이완시켜서 코골이를 악화시키게 됩니다. 호흡 장애로 우리 몸에 그 산소 공급이 제대로 되지 않으면 가장 취약한 기관이 심장과 뇌라고 앞에서 말씀드렸는데요. 우리 몸에서 자연 발생한 열은 열의 속성상 위로 이렇게 뜨게 됩니다. 점점 오르다가 아주 중요한 기관인 뇌에 이르기 전에 그 코에 다다르게 되는데요. 전신에서 발생한 열을 냉각시키는 라디에이터의 그 역할을 하는 것이 코이기도 합니다. 수면 중에 호흡 장애로 냉각 기능이 부실하게 되면 뇌로 가는 그 신선한 산소 공급이 제대로 되지 않을 뿐 아니라 열기가 그대로 뇌에 그 전달되어서 그 뇌세포에 부정적인 영향을 미치게 됩니다. 두통이나 그 피로감에서부터 그 뇌졸중 또 치매에 이르기까지 이런 그 심각한 그 질환과의 연관성에 대한 보고가 많이 있습니다. 코골이는 단지 코의 문제가 아닙니다. 수면 무호흡이든 반복된 수면 저호흡이든 코골이는 수면 중 호흡 장애입니다. 위에서 언급한 4가지 생활 수칙을 철저히 지켜야 하는 이유입니다. 끝까지 들어주셔서 감사합니다.